𠊎等你向𠊎啊。一、二、三、四、五，還無當加一了。六、七、八、九、十，你講再會，你出去啊呀。講會到後面了，𠊎聽个呢事。請你上啊呀，你毋愛。啊，你是來看哦。你轉唐山啊呀。摎你恁笨定樣，叫人講講會又愛騙你，拜拜。來，你家慢慢做啊呀。𠊎問你，你做麼个頭路啊？Usaha麼个啊？一隻月30條啊？呀？Tapi你udah大過𠊎啊，jadi𠊎愛問你啊，做麼个你會毋敢上？Berarti你講會跟車大炮。Jadi你車大炮啊，你毋好𠊎哩車大炮啊，𠊎跟你講。對啊，啊，講會愛有个來，自家做隻男子人啊，這有生死个在，這講到愛有个來啊。Kita sebagai lelaki ya, berkumis, ngomong yang ada-ada punya, jangan ngomong yang kosong punya. Berarti kamu kan tipu saya. Ah, kalau tipu saya, berarti orang kamu tidak bisa bergaulan. Tahu tidak? Ah? Merugikan kamu sendiri kalau kamu sering-sering membohong orang. Itu namanya merugikan kamu sendiri. 𠊎你好哪一片，到𠊎識你上个kompromi啊，你做麼个頭路，你个usaha會30條，berarti𠊎本事請你上个，你毋知麼个風流了啊，曉得𠊎講話啊。Tapi𠊎算到10日無上，berarti你分𠊎block忒啊。啊，你都可以講大話無？啊，你講大話，tapi你buktikan分𠊎哦。Tapi𠊎先buktikan分你儕看哦，𠊎做个事，santai。啊，𠊎趕佢兜去做事，啊，去做事，啊，𠊎這下轉，啊，𠊎left。啊，佢兜輪不就輪不到講𠊎聽了啊，OK啊。啊，𠊎先毋講大話个咯，𠊎 tidak ada ngomong besar啊。Tapi你兜儕大兵啊，你兜毋好高過𠊎啊，高過𠊎个𠊎問你兜，你無本事，jawab了，berarti你騙𠊎啊。𠊎無哪騙啊，你出過事了呀？𠊎啊，你毋做得騙啊！𠊎啊，你講三四十啊工人上啊，60零啊工人个人啊，這𠊎說你話啊，這趕你兜人做事，這什麼點點，𠊎也去看，哇，該車頭嘟嘟嘟頓錢啊！啊，tapi你來騙𠊎先，你毋曉啊！講佢高過𠊎啊，分你姐姐講𠊎就隻月usaha 30條樣啊，佢嚇𠊎兜啊。Tapi𠊎請上來問佢，這佢毋敢上啊，你係幾百面嗎？啊，𠊎你哪嚇？啊，可以你兜儕高過𠊎，你可以上來講，tapi𠊎問你，你愛曉jawab無？Kalau你曉jawab，你都莫來大兵啊，你笑你𠊎啊。啊，係啊，講𠊎先毋敢講哦，該時有做个啊，該生理是恁鬧啊。係啊，啊，該𠊎時常去上，佢講佢一隻月50條啊，一隻月60條啊，得，𠊎有个angkat tangan，該个真正有做个啊。𠊎35 juta，你講在位啊？你上來講。𠊎 agen gas。Agen gas。Kalau agen gas係會有哦，講。哎，yang saya kerja emas satu hari sejuta。你做金？你做金有辦pajak無？啊？你做金無辦pajak係袂曉啊？Jadi𠊎同你講啊，你本事恁樣講个話啊，這你都siluman siluman啊，這。該做麼个你大兵𠊎一隻一日做4 juta，大幾擺啊！你一日做4 juta，你無你知道你賠了賠你幾擺啊！你慘過𠊎啊！啊？你一日做4 juta，你敢你講？你該車大炮莫拿來啦！啊，𠊎無分你啊，看你面恁電腦啊，講話又愛過又愛過啊，好，拜拜。出來呀！啊，還愛過又愛過，愛過又愛過，你出來呀，無？你還做過阿公，你還有咧電子無過講，講會講到老天能講呢，啊，嘴你个電子一部分呢，那水塘人樣講話啊，該真个人無樣講話，𠊎跟你講，係哇？𠊎講啊，一日日𠊎做800千啊。𠊎一日𠊎做800千啊，該係嘛係嘛，你話一日做800千，itu sewajar-wajarnya dia。啊，你電子股用你一日4 juta，係咪你笑咪？係啥？你一日做100條羊肝，𠊎再死啊！但你袂該大兵，你該騙你該有樣嘛？你該講話講哦，大炮个，你都會有人有信你啊？係啥信你？啊？該你食到很難咯，你會騙人个鐳無咯？𠊎跟你講。Aku mau itu apa tu? Kopi ya? Kopi. Ah, kopi. Kopi ni. Ini yang apa? Oh, ini ya. Ah, ini boleh. Big Cafe. Aku minum Big Cafe. Ya, jangan dah. Ya, kau bu mai ah. Ya. 𠊎煩𠊎做好佢講問𠊎哦，tapi無了佢，tapi真正很新啊了，啊，佢很新啊了，新啊，新啊，你新啊，tapi有用無用个毋知，tapi佢講佢很新，啊，有用無用个kan毋知kan。慢慢來。你有聽𠊎啊？哎喲，你聽𠊎？Berapa? Beb? Berapa, Beb? 3 ringgit. Kasih susu ya, Beb. Saya gitu, Beb. Ada air juga, ada air. Ada air juga, ada. 師傅。 Berapa? 15. Berapa ni? Berapa? 太空杯無你差毋多啊，食咖啡。來水天个食咖啡。𠊎跟你講啊，太空杯這無你差毋多啊。你把到車太空毋係本錢過咩？Memang車太空毋係本錢啊，你車過的。Tapi你太空這毋做得拿你車，幾百面，當然真。你个太空這你你車這，𠊎這𠊎無騙你，𠊎們條錢你講忒過樣，但𠊎咖啡langsung啉面个呀啦，langsung爬來呀。你想來車太空个咩？啊？哎喲。𠊎這𠊎同你講啊，這全部啊，這無皮無皮啊，這𠊎同你講啊，𠊎同你講，這錢啊無皮啊，這啊。𠊎講客家話幾多，大家買房个無？跳。Gunter kerja apa 300 ribu? 300千，一日該都九條了。𠊎講一日做到300千了，berarti該一隻月九條啊。該itu pasang个，該pasang个頭路是會有流浪喏，有。Tapi恁少啦，恁少。你兜儕聽真真啊，這你莫問𠊎有轉去印尼吂無啊？等𠊎轉印尼啊，這𠊎駕車轉轉个人啊。這𠊎等𠊎轉印尼啊，這等𠊎轉𠊎kampung啊，這𠊎駕車轉轉个話。暫時這𠊎吂有轉哦，有鐳這你莫問𠊎有轉kampung無啊？該樣个話你莫來問啊。啊，過年那日𠊎都無轉啊。轉你做麼个？該無轉哦，有鐳分人看衰啊。𠊎轉哦，有鐳𠊎都轉哦呐。啊，𠊎駕車做等轉啊，屋𠊎也有了啊，麼个𠊎都有了。你無轉到，有轉你無，屋下个苦食也愛煩。講出去分幾年又無轉哦，買再佢講啊，有轉來食佢講啊。你慢慢笑你𠊎啊。Ciao kawan。啊，像這講電子杯，買哪一部的呀？啊，關於講个東西啊，hip hop樣啊，啊。拜我放咁好去嘛呀，你出來呀。奇怪，他講天天來這樣。這樣啊。啊，个天線無硬過硬過。Hello，天線無硬過硬過。Kali ini tidak masuk. 啊，後生啊，哥。Halo. Tadi agak, sekarang sudah bagus. Oh. 𠊎同你講啊，這樣。𠊎無賺哦，有鐳个𠊎都毋會轉。轉去無意思，tetap分人家看哦，哎，讓你出恁遠地方都毋會賺哦，無用。你乜知這下人都盡鐳面啊。兄弟姊妹，屋下肚人乜會鐳面个話，你怕毋會啊？啊，畢竟你無賺哦，有鐳你轉去，你使幾煩惱，啊？自家都無賺哦，有个自家都無賺，小利。𠊎都係樣哦，𠊎死𠊎甘願啊，你死啊！呀，𠊎死𠊎甘願你死。Tapi𠊎真正𠊎無想轉啊，都𠊎老實就走出來，𠊎無想轉。𠊎做𠊎都做久滴滴，啊？後尾工錢過大，自家就還。這下變真正毋妥當，老大。後尾个工錢過大，𠊎就還。𠊎搞翻你啊！唱。有上我講，天上人節个，天上人節。你死都愛出來做，你死都愛出來做工，你都愛做出色色做。你都該屋下个苦，該食个屋飲水个水，啊，你永久都在恁樣樣。對啊，啊，你永久都毋會出頭天。做一隻後生人，自家个苦乜滋味，走走遠个地方。係無啦？自家都做一隻後生人啊，都曉走遠，都有恁遠你走恁遠。哈。啊。你个苦甘也愛个樣，樣好樣式，看人面都袂難過咯。Nanti pulang pakai jas kacamata, turun dari mobil pakai jas fu。自家做人biasa biasa都好啊，做麼愛做到恁高？𠊎會無賺哦，無鐳啊，𠊎慢慢會賺啊。𠊎會賺。𠊎無想賺，apalagi𠊎爸平安，𠊎屋下人平安。𠊎又毋想賺，𠊎每日𠊎都想做事，每日𠊎都想尋鐳啊。啊？你看𠊎一日分200零箍啊，𠊎 santai-santai，𠊎做你啊。𠊎做事又毋會恁久啊，啊，到工人地啊。𠊎先上頭手啊，因為𠊎啊，你識華人啊，華人對華人自家大家毋會做恁久啦。啊，你都毋會做恁久。Benar haju yang non sabar。你都講麼个再分𠊎毋會聽你啊？啊？𠊎說你話又好做又好食又好睡，每日又得鐳，𠊎就笑𠊎恁有頭啊！食又好睡，每日又得鐳，𠊎就笑𠊎恁有頭啊！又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 過日。食又好睡，每日又得鐳，𠊎就笑𠊎恁有頭啊！又過日。恁樣人啊，啊。Jetit galang dana, jetit, jetit galang dana。恁苦，無食飯呢。細伙个好勢，仰个學金無辦呢？你全部人都人聽到麼个雞掰，你調到來，甘願養我麼个雞掰？係無啦？啊，你調來，甘你都眾人來養啊？你係麼个雞掰？𠊎問你啊，你到貨，你每日你錢啊，仰啊？你錢麼个嘴啊，仰啊？你笑，你無本事，你死呀呀！哎喲，現在看到真正个鬧片你的。𠊎會講你雞掰个，𠊎看到呢，你兜人呢，好手好腳呢，毋會去做啊。你雞掰面呢，每日个TikTok會放人，个Facebook會放人。哎呀，恁衰過，飯又無食啊，哎呀，鐳又無，好手好腳啊。啊？啊，別人打了啊！有手有腳都會做，你出陽間裡啊，點樣个吊啊，你飛出去食一裡啊，你去該帶位苦，你餓死分你無？你帶位苦啊，看你餓死分你無？你去買飛出去食。啊，吊啊，你會有食啊，你飛出去啊，人會有錢可以去做啊，幾百面咩頭啊，無懶尸。看到人面都有寫了，恁樣想。無錢呢，毋會用個細貨來監你兜眾人來分，單單食眾人。Kalau contoh Esa baru bisa kerja就樣。監你兜眾人來用，脫手眾人，你啊，娘个雞啊，真正鬧啊，我騙你啦。Kepala，个滿肚來去往个倒賣到你地肚裡脫，咩看到恁鬧啊？有个錢，有个錢，有个錢啊，樣啊，雖然毋係錢哦，𠊎，該看哦，真正鬧啊，幾歲人啊，客家人啊，樣个啦。阿媽雞啊，你上沙拉媽頭咪幾擺樣啊，係啊。今日別人分，講無有錢，電話錢來个人單啊。該細貨又講發病了，無你頭錢買幾擺會講到。你試到無本事都無用恁多，無調到恁多來。係啊，kalau你調到你都有本事用，你都無監你都眾人來用。你食眾人个鐳，等下細貨用啊，用無精神啊。啊，會精神啊，你當時就眾人啊，你細貨會有精神，你無眾人，你細貨有大，毋係你血汗錢賺到來食个啊。就把你血汗錢去賺來食，𠊎真正bangga你有做。係無啊，無个錢，該又講無鐳啊。哎喲，都後毋到，幾百萬頭錢，你下個邊个爬到一個草白沒食啊。啊，幾歲同人了，你都人了。鄉下，你做事下去無？哎，我滿肚啦呢，真係滿肚啦。食𠊎飽餓毋死啊，係無？你都無騙你搭笑个，佢做佢，𠊎做𠊎，yang penting𠊎喊你做，你都去做，係你毋做，𠊎咪奈咖喱个，berarti今日你無咯。該該講个生死話，係無啦？係無啦？你，係無啦？你，係無啦？你，等你鬧人來看，還愛看人面，等你鬧，𠊎毋會看人面啊。師傅，會有在di penjara。啊？該樣个人都會耐苦个，係講無苦，該成隻人都會分佢徛到。因為你條狗啊，你係講等佢賠樣，都危險，每日佢都會生到來賠。啊，𠊎乜希望該政府啊，做啲咯，做苦苦啲咯，你條狗咯。係無啦？佢隻隻佢都賠啊，你莫變啊，你啊無空狗。佢都人就分佢賠到無意思，又去尋佢啊，尋个有定个細刀啊樣。你咪啲啊狗，你尋無佢，佢打佢接你咯。啊，一部分个人都點住分佢咬。你知佢空狗啊，你還能尋佢咪幾百，你也肉痛無？等𠊎尋你，𠊎打打有下把手了啊，𠊎毋係打你手斷，𠊎也打你腳廢了啊，操！啊，等𠊎尋你啊，打打𠊎下把手，𠊎都學精了啊，哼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 ，推啊轉背後，你去，該細刀入來接下去，推啊轉送啊上个蛤蟆雞落，實在。無變，𠊎 bela diri个，總把佢刀來割佢喉嗹空。你啊，𠊎分佢割，哎喲，小組有醫院前𠊎拗拗幾擺啊！𠊎會講佮你拗。你說到一來兩啊來，𠊎一下接啊到，都都啊轉到𠊎啊想啊。啊，當場推啊，轉腳尖推啊，一下來了，selesai。小組polisi咩還無變啊，佢用西刀撩𠊎啊！𠊎又想著修路个掃啊个，毋會salah。係啊，啊，無變啊，因為𠊎有修路个，你敢做得聽懂𠊎，你聽懂𠊎，你乜等那樣啊啦，啊，敢乜搞搞，就把你去電腦。𠊎，你用溜啊來啊，𠊎學个用槍啊，就去雞啊，就拿東呀蛤蟆雞咯啊，開始啊，啊，你可以去，去，到年還有看，哎喲，我怎麼？ 哎喲。 你想啊，都恁係哦，係哦，係哦，麼意思？莫講笑啊，嗯？ 哎，話，幾多來錢話，幾多你修路啊，你知啊，你腳板啊，你吂出腳板哇？ 係無啊？還吂腳尖出哦，還行个修路去哦，佢西刀一來，對講佢西刀敢若用尖啊去kan？馬上愛修去改去，你點知？最尾你下牽你搭好上咯。哎呀，恁樣啦，接人个刀啦，馬上你修會分佢割，過來嫌佢搬來去醫院。最尾你都先死啊，來先啊，該死啊。Kalau你都相信啊，你可以去用刀按針𠊎啊，去用𠊎啊。 像佢分佢割个，講佢刀鐳，你無將講你分佢割，佢無鐳，你分佢割做麼个啊？割到佢無鐳又賠啊。 該係割到無鐳又賠了，又到冤枉了，就會講啊。係𠊎都無分你割啊，𠊎知你無鐳啊，你一來，你刀敢若用牙去kan，白死了哈？係講，啊，刀啊用去哪？啊？你啊，用去𠊎想看到用搭啊上話，啊？轉手分𠊎抹下轉話，你手搭搭天下來咯，軟軟過咯。啊？啊，中擺你手用簽下咯話，你喊啊雞你咯話，係你咯，你敢簽你敢？啊？ 啊，結果佢自家簽佢自家啊，佢自殺啊。 啊，佢敢簽佢自家，啊，佢敢簽佢自家啊，無變咯，毋係𠊎啊，𠊎做麼有功夫啊，有修路啊，哈，你們定下修路啦，對不對？哼，哎，𠊎分你割个手，啊，割到又無鐳又賠又走，哎喲。你可以去按針𠊎啊，你喊人按針𠊎啊，用刀啊。係你先分𠊎了 啊，毋係捉佢麼？ 𠊎特特喊捉佢，𠊎特特喊捉佢。 啊。 𠊎特特喊捉佢。𠊎點了，今日啊，還有兩罐帶呢，大家也係尋毋到啊，𠊎點啊。 尋毋到啊？ 你尋毋到，毋知人講過無錢我。 無，佢這，佢有做出，佢pasti有空啦。 有影个啊。 因為無影啊，做出來啊。 你分佢割到這啊，你知得了。啊，哎呀，你吧。啊，佢用簽啊，佢到哪計？啊，啊，佢係到白紙啊，用去啊。啊，去人手你都無用去啊。啊，你一來你都用搭啊去哇哈。那，搭得到啊？啊，你有力哦，搭得到啊，啊，搭啊去你都用計啊，人嘛，佢搭得去學得聽啊，用去咯，係佢甲分佢甲無？你都毋知叫路，做麼你去簽𠊎，分你聽啊。啊，要聽較細。你袂用作計个，係作計無个？ 啊，對哦，你查完事哦。 好，佢跟佢包佢pindah， pindah。你講佢毋係，還講毋係佢，佢講我拜託了，佢講啊。 佢講是講老拜託。哎，話个話，死老拜託，用咩機啊？就無偷个用。 哦，無變哦，你這ada asmara pelanggaran，你定下了个。耶，你養个用人補啊，各位都蠻搞，又無著衫啊。該時到恁樣一來，該恁樣簽，你都無樣計劃。你一下簽下來，人家就用接啊，計啊，轉你估啊，佢个估佢个單啥。啊，愛單啥想，愛單啥想，係啊。Gara-gara curi gas kena ban啊，係無？這樣啊，𠊎食路𠊎都曉。啊，上來，上來。哎呀，有，有，有。 頭，好無頭？ 你也在有有。 𠊎 lagi做事。 你本本吉隆坡啥？ 哎，就好了。 哦，你本本就好啦，無轉啊，個人無轉啊，本日啊。 吂有轉啊，無錢無有鐳啊。 哦，係啊，自家係，自家甘榜人無錢無有鐳，係無轉啊，小利啊，係呀。 𠊎還聽你學啊，𠊎聽你會話。你做大哥，你乜聽？ 敢出錢。 大哥，係喂，你做大哥啊，老弟乜聽你講，佢毋會salah咯。 哦，係呀，你班人平安嗎？ 平安。知道那個？ 平安。 OK。啊，等一下，剛才那個。 Jadi，你上左右一到九六，已經。 外面啊。有啊，都回了。啊。到年浪啊。 𠊎想𠊎到我都去打到卡了誒。 做咩呢？ 做bangunan，做bangunan又飯店，飯店又做bangunan，bangunan又換飯店，飯店又做kali，做kali。 係𠊎知，係𠊎知，𠊎知做這頭家是毋曉走。自家做得較難。你是講啥嘛？ Bangunan又做飯店，飯店又換bangunan，bangunan又換飯店嘛，你又係啊。 我都未裝緊啊，咩都未裝緊。咩都未裝緊。 工錢也得行，又毋會吧？ 哦。 做這無時半頭，時半頭工錢無行價，自家問啊，自家幫佢走啊呀。那你講工錢賺毋到啊，毋可能自家走啊，啊你講工錢都賺毋到。 今日做多錢哦？ 你做200塊，你猜？ 你200塊嘛？ 係啊。 哦，你200塊，你一日咪6000，6000咪入兩條啦。 用大啦。 入兩條錢，你自家用咯。 啊，你入兩條錢，你再愛還用午餐，你開好哦。 你咩樣个了？咩改變？咩你咩改變了？誒，等下下下會壓力。 誒。